พี่น้อง พระเอกหมอลำทวงค่าโตเจ้ากับเจ้าของวงเป็นปีแล้วก็บ่ได้ พี่น้องเอ๋ย ข่าวนี่หลายมื้อแล้วละ แต่ว่า โอ้ย ฟีดนี่เต็มหน้าฟีด สำนักข่าวสำนักใดเพจใดก็พากันลงข่าว อันพระเอกผู้นี้ลาวทวงค่าหมอลำ นั่นคือพระเอกโลโก้ สราวุธ พี่น้องเอ๋ย โลโก้ สราวุธ ที่ปัจจุบันสังกัดวงเจริญบันเทิงศิลป์นะ กับคุณแม่เดือนเพ็ญ อำนวยพร กับเสี่ยกร พี่น้องเอ๋ย บัดนี้ลาวเว้าถึงวงใดแหม ลาวบ่ได้ระบุ ลาวว่าจังซี่ล่ะ ช่วยเคลียร์ค่าตัวแต่ปีที่แล้วให้ผมแหน่เด้อครับ นัดผมแล้วนัดผมอีกจนสิปิดวงปีใหม่แล้ว ผมทำงาน ผมก็อยากได้เงินทำงาน อดหลับอดนอน นับมื้อนับเว็น สุขภาพร่างกาย ศิลปินผู้เพิ่นได้ก็ไคอยู่ครับ ผมบ่ดัง ผมบ่มีชื่อมีเสียง ก็สิบ่จ่ายผมติ หรือจังใดครับ ฟังลำเพลิน ผมบ่มีชื่อมีเสียง ก็สิบ่จ่ายผมติ ผู้เพิ่นได้ก็ไคอยู่ดี ผมนี่เป็นปีแล้ว นัดแล้วนัดอีก นัดอีก นัดแล้ว ว่าซั่นว่าน่ะ บัดสุดท้ายแล้ว ฟังลำเพลิน ฟังลำเพลิน แม่นผู้ใดล่ะ แม่นคณะใดล่ะ พี่น้องเอ๋ย หลายคนก็มาเม้นให้กำลังใจ หลายคนก็บอกว่า อุ้ย เจ้ากะถืกติ ข้อยกะถืกคือกัน ว่าซั่น ผู้ลางคนก็ได้ พี่น้องเอ๋ย ผู้ลางคนก็บอกว่า คือบ่ระบุคณะมาโลด คือบ่ระบุคณะมาโลด บางคนก็มาให้อักษรย่อ ย่ออันนั้น ย่ออันนี้ พี่น้องเอ๋ย กะสิเขาระบุชัดเจนจังไดเนาะเฮ้ย เขาระบุชัดเจนกะสิว่าหักคอคนใส่หน้านกโกดอีก ว่าขายหน้าขายตาเขาอีก เขาเว้าซ่ำนี่ก็พอละเนาะเฮ้ย ลางเทื่อก็ย้านถืกปรับไหมใส่โทษ ย้านคุกย้านตารางเนาะ คันเว้าชัดเจนแล้วก็ได้ ซุมเจ้าก็ได้ ซุมเจ้าก็ไปเลาะเบิ่งเอาว่าอดีตลาวเคยอยู่กับลำเพลินคณะใดแน่ นี่ล่ะ ลาวก็ลงท้ายอยู่ว่าฟังลำเพลิน ฟังลำเพลิน พี่น้องเอ๋ย ปัจจุบันนี่ลาวไปอยู่ลำเลียงต่อก่อน คณะวงเจริญบันเทิงศิลป์ ผู้ลางคนก็มาเขียนว่าวงเจริญบันเทิงศิลป์ ว่าซั่นเว้ย บ่แม่นเด้อ วงเจริญ บ่แม่นลำเพลินเด้อ ในความคิดข้อย ข้อยว่าบ่แม่นวงเจริญ เพราะว่าปัจจุบันนี่ลาวก็อยู่กับวงเจริญ แม่นบ่ซั่น นั่นล่ะ กับน้องโลโก้ สราวุธ พี่น้องเอ๋ย คณะใดซุมเจ้าฮู้แล้ว ซุมเจ้าบ่ต้องเม้นมาใต้นี่เด้อ ข้อยย้านเขาเจ้ามาปรับไหมใส่โทษ ซุมเจ้าเอาไว้ในใจ เอาไว้ในใจ พี่น้องเอ๋ย นั่นล่ะ ลางเทื่อเฮาก็อยากได้ค่าโตคือว่าล่ะเนาะ เฮาก็อดหลับอดนอนลำไป เฮาก็อยากได้ค่าโต ลาวว่าลาวพระเอกบ่ดัง ชื่อเสียงบ่ดัง สิบ่จ่ายลาวติ ความจริงลาวก็ดังพอสมควรสมควรเด้ มาลัยลาวนี่ อุ้ย แดงจึ่งขึ่ง พี่น้องเอ๋ย เอฟซีลาวหลายพอสมควรสมควรเด้อ มาลัยพวงบักใหญ่ พวงบักใหญ่ พวงแดงๆ องตรงองตรงอีหลีเนี่ย กับพระเอกโลโก้ สราวุธ ซุมเจ้าก็เข้าไปเบิ่งเพจลาว ไปเลื่อนเบิ่งเปียง ข้อยไปเลื่อนเบิ่งก็อุ่นหนาฝาคั่งพอสมควรสมควรเด้อ กับพระเอกโลโก้ สราวุธ ก็ให้แนวบ่ดีก็ผ่านไปเนาะ ก็พ้อแนวดีๆ ก็นั่นล่ะ ก็ให้ได้ค่าโตนั่นล่ะ ให้โชคให้หมานไปทางหน้าเด้อ เป็นว่าอดีตบ่ได้ ปัจจุบันอนาคตก็ให้ได้ ให้พ้อแต่แนวดีๆ เด้อ บัดนี้บักหล้าคำแพงอีพ่อข้อยเอ๋ย ให้ฮุ่งเฮียงเหลียงเหลี่ยม ให้เจริญเจริญ ให้พ้อแต่แนวดีๆ บัดนี้นะ อย่าได้พบอันหาญ อย่าได้พานอันฮ้าย ให้พ้อแต่แนวดีๆ ให้พ้อแต่แนวฮุ่งเฮียงฮุ่งเฮียง โลโก้ สราวุธ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ